제1장 노을 아래 약속. 옛날 어느 바닷가 마을에 소년과 소녀가 살았습니다. 소년의 이름은 혜준이었고 소녀의 이름은 노을이었습니다. 혜준아, 노을아. 둘은 어려서부터 친구였습니다. 매일 함께 바닷가에서 놀았습니다. 저기게 있다. 조개도 주우러 가자. 해가 지면 둘은 언덕에 앉아 노을을 바라봤습니다. 노을이 예쁘다. 그래서 우리 아버지가 내 이름을 노을이라고 지으셨대. 멋진 이름이야. 둘은 노을을 보며 많은 이야기를 나눴습니다. 꿈 이야기, 하고 싶은 일들을 말했습니다. 나는 커서 큰 배를 타고 싶어. 나는 배 짜는 사람이 되고 싶어. 그럼 내가 먼 바다에서 실을 가져다 줄게. 고마워. 세월이 흘러 둘은 15이 되었습니다. 여전히 친한 친구였습니다. 어느 날 저녁 둘은 언덕에서 노을을 보고 있었습니다. 혜준아. 응. 우리 영원히 친구지? 혜준이는 고개를 끄덕였습니다. 물론이지. 노을이가 손을 내밀었습니다. 그럼 약속하자. 다음 노을에도 꼭 여기서 만나자. 혜준이는 노을이의 손을 맞잡았습니다. 약속할게. 하늘은 붉게 물들었습니다. 구름도 바다도 모든 것이 붉은 빛이었습니다. 이 노을을 잊지 말자. 응, 평생 기억할게. 다음 날 혜준이의 아버지가 말했습니다. 혜준아, 우리가 다른 마을로 이사를 가야 한다. 예? 왜요? 아버지가 거기서 일을 하게 되었다. 혜준이는 놀랐습니다. 언제요? 모레 떠난다. 혜준이는 슬펐습니다. 노을이와 헤어져야 한다는 것이 믿기지 않았습니다. 그날 저녁 혜준이는 노을이에게 달려갔습니다. 노을아. 왜 그래? 무슨 일 있어? 나 이사 가게 됐어. 노을이의 얼굴이 굳었습니다. 언제? 모레. 둘은 말없이 언덕으로 올라갔습니다. 노을이 지고 있었습니다. 혜준아. 응. 우리 약속 기억하지? 물론이지. 노을이가 혜준이의 손을 꼭 잡았습니다. 멀리 가도 이 약속 잊지 마. 다음 노을에도 꼭 여기서 만나자. 나도 약속할게. 꼭 돌아올게. 기다릴게. 노을빛이 둘을 감싸 안았습니다. 붉고 따뜻한 빛이었습니다. 이틀 후 혜준이는 마을을 떠났습니다. 안녕 노을아. 안녕 혜준아. 꼭 돌아와. 노을이는 언덕에서 손을 흔들었습니다. 혜준이도 배 위에서 손을 흔들었습니다. 다음 노을에 만나자. 약속. 배는 점점 멀어졌습니다. 하지만 둘의 약속은 마음속에 남았습니다. 세월이 흘렀습니다. 1년이 지나고 2년이 지났습니다. 노을이는 매일 저녁 언덕에 올라갔습니다. 노을을 보며 혜준이를 기다렸습니다. 혜준아, 잘 있니? 노을이는 혼자 중얼거렸습니다. 나는 잘 있어. 배 짜는 일도 배우고 있어. 바람이 불었습니다. 마치 대답하는 것 같았습니다. 3년이 지났습니다. 노을이는 아름다운 처녀가 되었습니다. 노을아, 이제 시집갈 나이다. 어머니가 말했습니다. 아직 싫어요, 어머니. 왜? 좋은 총각들이 많은데? 저는 기다리는 사람이 있어요. 어머니는 한숨을 쉬었습니다. 혜준이 말이냐? 그 아이는 돌아오지 않을지도 모른다. 아니에요. 혜준이는 약속을 지킬 거예요. 노을이는 믿었습니다. 혜준이가 돌아올 것을 말입니다. 한편 혜준이는 먼 마을에서 열심히 일하고 있었습니다. 아버지, 저 고향에 돌아가고 싶어요. 조금만 더 있자. 돈을 좀 더 모아야 한다. 혜준이도 노을이를 잊지 않았습니다. 매일 저녁 노을을 보며 그리워했습니다. 노을아, 기다려줘. 내가 꼭 돌아갈게. 5년이 지났습니다. 혜준이는 드디어 고향으로 돌아갈 준비를 했습니다. 아버지, 이제 가도 되죠? 그래, 너도 이제 어른이 되었구나. 가거라. 혜준이는 기뻤습니다. 노을아, 이제 만날 수 있어. 혜준이는 배를 타고 고향으로 향했습니다. 마음이 설렜습니다. 5년 만이구나. 마을이 보이기 시작했습니다. 혜준이의 가슴이 뛰었습니다. 노을이는 어떻게 변했을까? 배가 도착했습니다. 혜준이는 곧장 언덕으로 달려갔습니다. 마침 해가 지고 있었습니다. 노을이 붉게 물들었습니다. 노을아. 언덕 위에 노을이가 서 있었습니다. 여전히 그 자리에서 노을을 보고 있었습니다. 혜준아,
노을이가 돌아봤습니다. 눈에 눈물이 고였습니다. 정말, 정말 너야? 응, 나야. 돌아왔어. 둘은 달려가 서로를 껴안았습니다. 오래 기다렸지? 응. 하지만 믿었어. 네가 돌아올 거라고. 고마워. 약속 지켜줘서. 둘은 손을 맞잡았습니다. 5년 전처럼 말입니다. 우리 약속 지켰네. 응, 다음 노을에도 여기서 만나자고 했잖아. 그래, 그리고 앞으로도 계속 만나자. 노을빛이 둘을 비췄습니다. 따뜻하고 아름다운 빛이었습니다. 노을아, 나 할 말이 있어. 뭔데? 혜준이는 진지한 얼굴로 말했습니다. 나, 너를 좋아해. 어려서부터 계속 좋아했어. 노을이는 웃었습니다. 나도 알았어. 나도. 너를 좋아해. 정말? 응, 그래서 기다렸어. 혜준이는 기뻤습니다. 우리 결혼하자. 그래. 둘은 다시 손을 맞잡았습니다. 이번에는 평생의 약속이었습니다. 평생 함께하자. 응, 매일 저녁 여기서 노을 보자. 좋아. 얼마 후 둘은 혼례를 올렸습니다. 마을 사람들이 모두 축하했습니다. 참 아름다운 부부로구나. 어려서부터 정이 있었지. 혜준이와 노을이는 행복하게 살았습니다. 매일 저녁이면 언덕에 올라가 노을을 봤습니다. 오늘 노을도 예쁘다. 우리의 약속이 빛나는 것 같아. 세월이 흘러 아이가 태어났습니다. 딸이었습니다. 이름을 뭐라고 지을까? 노을이 어때? 나랑 같은 이름? 응, 우리의 약속을 기억하는 의미로. 좋아. 딸의 이름은 노을이가 되었습니다. 어린 노을이는 무럭무럭 자랐습니다. 아버지, 어머니는 왜 매일 저녁 언덕에 가요? 그건 말이다. 혜준이는 딸에게 이야기를 들려주었습니다. 어린 시절 맺은 약속에 대해 말입니다. 우와, 낭만적이에요. 그렇지? 약속은 꼭 지켜야 한단다. 저도 그런 약속하고 싶어요. 혜준이와 노을이는 늙었습니다. 머리가 하얗게 새었습니다. 하지만 여전히 매일 저녁 언덕에 올라갔습니다. 우리 참 오래 이 약속 지켰네. 그래, 수십 년이 흘렀어. 앞으로도 계속 지키자. 물론이지. 둘은 손을 맞잡았습니다. 주름진 손이었지만 따뜻했습니다. 어느 날 혜준이가 아팠습니다. 몸져 누웠습니다. 여보. 노을이가 혜준이의 손을 잡았습니다. 괜찮아요. 곧 나을 거예요. 하지만 혜준이는 알았습니다. 자신의 시간이 얼마 남지 않았다는 것을 말입니다. 노을아, 미안해. 우리 약속 못 지킬 것 같아. 무슨 소리예요? 아직 저녁도 안 됐잖아요. 혜준이는 미소 지었습니다. 그래, 저녁까지는 버텨야지. 해가 기울기 시작했습니다. 노을이는 혜준이를 부축했습니다. 언덕에 가요. 응. 둘은 천천히 언덕으로 올라갔습니다. 혜준이는 힘들어했지만 포기하지 않았습니다. 약속. 지켜야지. 언덕에 도착했습니다. 노을이 지고 있었습니다. 봐요, 여보. 노을이 예뻐요. 응. 정말 예쁘다. 둘은 손을 맞잡고 노을을 봤습니다. 마지막 노을이었습니다. 노을아, 고마웠어. 저야말로 고마워요. 우리. 약속해요. 혜준이는 평화롭게 눈을 감았습니다. 노을빛에 감싸인 채 말입니다. 안녕. 내 사랑. 노을이는 눈물을 흘렸습니다. 하지만 슬프지만은 않았습니다. 혜준이가 평화롭게 떠났으니까요. 다음 노을에도 여기서 만나요. 약속이에요. 그 후로도 노을이는 매일 저녁 언덕에 올라갔습니다. 혼자였지만 외롭지 않았습니다. 여보, 오늘도 노을이 예뻐요. 노을이는 혼자 말했습니다. 혜준이가 곁에 있는 것처럼 말입니다. 바람이 불었습니다. 따뜻한 바람이었습니다. 당신도 보고 있죠? 노을이는 미소 지었습니다. 세월이 더 흘렀습니다. 노을이도 늙었습니다. 어느 날 저녁, 노을이는 언덕에 앉아 있었습니다. 여보, 곧 당신을 만나러 갈 것 같아요. 노을이는 평화로운 얼굴이었습니다. 우리 약속 지켰어요. 매일 여기서 노을을 봤어요. 노을빛이 노을이를 감쌌습니다. 이제 가도 되죠? 노을이는 눈을 감았습니다. 미소를 띤 채 말입니다. 마을 사람들은 노을이를 혜준이 곁에 묻어주었습니다.
언덕이 보이는 곳에 말입니다. 두 분이 함께 계셔야죠. 평생 약속을 지킨 분들이니까. 그 후로도 이상한 일이 벌어졌습니다. 저녁이 되면 언덕에 두 그림자가 보였습니다. 저기 봐. 사람이 있어. 누구지? 하지만 가까이 가면 아무도 없었습니다. 다만 따뜻한 기운만 느껴졌습니다. 혜준이 할아버지와 노을이 할머니인가 봐. 여전히 약속을 지키시는구나. 마을 사람들은 그 언덕을 약속의 언덕이라고 불렀습니다. 저 언덕에서 약속하면 평생 지킬 수 있대. 정말? 응, 혜준이와 노을이의 사랑이 깃든 곳이거든. 연인들이 그 언덕을 찾았습니다. 노을 아래서 약속을 나눴습니다. 우리도 저 두 분처럼 평생 사랑하자. 응, 약속해. 바람이 불었습니다. 마치 축복하는 것 같았습니다. 오늘도 언덕에는 노을이 집니다. 붉고 아름다운 노을입니다. 그 빛 속에 혜준이와 노을이의 약속이 남아 있습니다. 다음 노을에도 꼭 여기서 만나자. 약속은 지켜졌습니다. 그리고 영원히 계속될 것입니다. 노을이 지는 한 그들의 사랑은 계속될 것입니다. 바람결에 실려오는 속삭임. 사랑해. 나도 사랑해. 그것은 혜준이와 노을이의 목소리입니다. 지금도 저 언덕에서 노을을 보며 속삭이고 있을 것입니다. 평생의 약속을 지키며 영원히 함께하며 말입니다. 노을 아래의 약속. 그것은 사랑의 약속입니다. 시간이 흘러도 세월이 지나도 변하지 않는 진실한 사랑의 약속입니다. 오늘도 노을은 집니다. 약속의 언덕 위에 아름답게 말입니다. 그리고 그 빛 속에서 두 영혼은 여전히 손을 맞잡고 있습니다. 영원히 말입니다. 제2장 달빛 마을의 할머니. 옛날 깊은 산속에 작은 마을이 있었습니다. 사람들은 그곳을 달빛 마을이라고 불렀습니다. 산이 높아 해가 일찍 지고 밤이 길었기 때문입니다. 이 마을은 밤이 참 길어. 그래도 달빛이 밝아서 다행이야. 마을 가장 높은 곳에 작은 초가집이 있었습니다. 그곳에 할머니 한 분이 혼자 사셨습니다. 달빛 할머니라고 부르지. 응, 달이 뜨면 제일 먼저 등불을 켜시는 분이야. 할머니의 이름은 달님이었습니다. 벌써 80이 넘으셨지만 정정하셨습니다. 오늘도 달이 뜨는구나. 할머니는 매일 저녁 하늘을 올려다봤습니다. 달이 뜨기를 기다렸습니다. 달이 뜨기 시작하면 할머니는 등불을 켰습니다. 문 앞에 큰 등불을 걸었습니다. 자, 이제 불을 밝혀야지. 등불은 환하게 빛났습니다. 산 아래까지 보일 정도로 밝았습니다. 저기 할머니 집에 불이 켜졌네. 그럼 우리도 안심이야. 마을 사람들은 할머니의 등불을 보며 안심했습니다. 그 불빛이 있으면 밤길도 무섭지 않았습니다. 할머니, 왜 매일 저렇게 큰 등불을 켜세요? 어린 소년이 물었습니다. 그건 말이다. 할머니는 먼 산을 바라보며 말했습니다. 길 잃은 사람들을 위해서란다. 길 잃은 사람들요? 그래, 이 깊은 산 속에서 길을 잃으면 무섭고 외로울 거야. 그럴 때 저 불빛을 보면 희망이 생기지 않겠니? 소년은 고개를 끄덕였습니다. 그렇겠네요. 그래서 할머니는 매일 등불을 켜는 거란다. 특히 달이 밝은 날에는 더욱 밝게 켜지. 왜 달이 밝은 날에요? 할머니는 하늘의 달을 가리켰습니다. 달님도 세상을 비추시잖아. 할머니의 등불은 달님의 마음을 이어받은 거란다. 와, 멋지다. 실제로 할머니의 등불은 많은 사람들을 도왔습니다. 어느 날 밤 한 나그네가 산길을 헤매고 있었습니다. 이를 어쩌나. 길을 잃었어. 나그네는 두려웠습니다. 어둡고 무서운 산속이었습니다. 누가 좀 도와주세요. 그때 멀리서 빛이 보였습니다. 저게 뭐지? 불빛이다. 나그네는 그 불빛을 향해 걸었습니다. 점점 가까워졌습니다. 저기 집이 있구나. 할머니의 집이었습니다. 등불이 환하게 켜져 있었습니다. 똑똑. 나그네가 문을 두드렸습니다. 누구십니까? 할머니가 나왔습니다. 할머니, 저는 길을 잃은 나그네입니다. 아이고, 어서 들어오세요. 할머니는 나그네를 따뜻하게 맞이했습니다. 배고프시죠? 밥 드세요. 고맙습니다. 나그네는 따뜻한 밥을 먹었습니다. 할머니는 차를 끓여주셨습니다. 할머니, 저 불빛 덕분에 살았습니다. 다행이네요. 하지만 어떻게 매일 저렇게 밝게 켜시는 거예요? 기름이 많이 들 텐데. 할머니는 미소 지었습니다.
기름값이 아깝지 않아요. 누군가 한 명이라도 구할 수 있다며. 나그네는 감동했습니다. 정말 고마우신 분이십니다. 다음 날 아침 나그네는 길을 물어 떠났습니다. 할머니 평생 잊지 않겠습니다. 길 조심히 가세요. 이런 일이 자주 있었습니다. 할머니의 등불은 많은 사람들을 구했습니다. 어느 보름달 밤이었습니다. 달이 유난히 밝았습니다. 오늘은 달이 정말 밝구나. 할머니는 평소보다 더 큰 등불을 켰습니다. 오늘 같은 날은 특별해야지. 그날 밤 어린 소녀가 산길을 헤매고 있었습니다. 엄마, 엄마. 소녀는 어머니를 찾다가 길을 잃었습니다. 무섭고 외로웠습니다. 으흑. 소녀는 울었습니다. 그때 멀리서 빛이 보였습니다. 저기, 불빛이 있어. 소녀는 그 불빛을 향해 달렸습니다. 할머니의 집에 도착했습니다. 할머니. 어머, 아이가 왜 이 밤에? 할머니는 소녀를 안아주었습니다. 괜찮아, 괜찮아. 이제 안전해. 으흑, 무서워요. 안 무서워. 할머니가 있잖아. 할머니는 소녀를 달래주었습니다. 따뜻한 차를 주고 이불을 덮어주었습니다. 할머니, 저 엄마를 찾아야 해요. 걱정 마. 내일 아침에 마을 사람들이 도와줄 거야. 할머니는 밤새 소녀 곁을 지켰습니다. 다음 날 아침 마을 사람들이 소녀의 어머니를 찾아주었습니다. 엄마, 내 딸. 어머니와 소녀는 눈물로 제외했습니다. 할머니 덕분입니다. 할머니의 등불이 제 딸을 구했어요. 다행이에요. 아이가 무사해서요. 소문이 퍼졌습니다. 달빛 할머니가 또 사람을 구했대. 정말 대단하신 분이야. 마을에 수호천 사시지. 마을 사람들은 할머니를 존경했습니다. 하지만 할머니는 늘 겸손했습니다. 나는 그저 할 일을 한 것뿐이에요. 어느 날 한 청년이 할머니를 찾아왔습니다. 할머니, 저 기름을 가져왔어요. 고마워요. 제가 매달 가져다 드릴게요. 등불을 계속 켜셔야 하니까요. 다른 마을 사람들도 도왔습니다. 저는 기름을 짜서 드릴게요. 저는 새 등잔을 만들어 드릴게요. 할머니는 감사했습니다. 고마워요, 여러분. 아니에요, 할머니. 저희가 감사한걸요. 세월이 흘렀습니다. 할머니는 더 늙었습니다. 이제 할머니도 힘드시겠어요? 아니야, 아직 할 수 있어. 할머니는 여전히 매일 등불을 켰습니다. 달이 뜨면 빠짐없이 켰습니다. 어느 겨울밤이었습니다. 눈보라가 몰아쳤습니다. 오늘은 날씨가 정말 안 좋네. 마을 사람들은 집 안에 있었습니다. 하지만 할머니는 등불을 켰습니다. 오늘 같은 날 더 필요해. 눈보라 속에서도 등불은 밝게 빛났습니다. 그날 밤 정말로 한 가족이 산에서 조난당했습니다. 아이고 추워. 길을 찾을 수가 없어. 가족들은 절망했습니다. 그런데 멀리서 빛이 보였습니다. 저기 봐. 불빛이야. 저리로 가자. 가족들은 할머니의 집에 도착했습니다. 할머니 살려주세요. 할머니는 얼어붙은 가족들을 맞이했습니다. 어서 들어오세요. 불을 쬐세요. 할머니는 밤새 가족들을 돌봤습니다. 따뜻한 차를 주고 이불을 덮어주었습니다. 할머니 덕분에 살았습니다. 천만에요. 무사해서 다행이에요. 다음 날 소문이 온 고을에 퍼졌습니다. 달빛 마을의 할머니가 눈보라 속에서 가족을 구했대. 정말 대단하신 분이야. 관아의 사또도 소문을 들었습니다. 그런 훌륭한 분이 계시다니. 사또는 할머니를 불렀습니다. 할머니, 당신의 선행을 치하하고 싶소. 아닙니다. 저는 그저. 아니요. 당신은 많은 사람을 구했소. 상을 드리고 싶소. 사또는 할머니께 쌀과 옷감을 주었습니다. 고맙습니다. 하지만 할머니는 그것을 혼자 쓰지 않았습니다. 가난한 마을 사람들과 나눴습니다. 이것도 함께 쓰는 게 좋아요. 할머니. 사람들은 할머니를 더욱 존경했습니다. 세월이 더 흘렀습니다. 할머니는 90이 넘었습니다. 할머니, 이제 쉬세요. 아직 괜찮아. 하지만 몸이 점점 약해졌습니다. 등불을 꺼는 것도 힘들어졌습니다. 아이고 힘드네. 마을 젊은이들이 도왔습니다. 저희가 할게요, 할머니. 고맙구나.
젊은이들은 할머니를 대신해 등불을 켰습니다. 할머니께서 하시던 것처럼 밝게 켤게요. 그래, 고맙다. 어느 날 밤 할머니는 마지막으로 등불을 보았습니다. 참 아름답구나. 달빛과 등불이 함께 빛났습니다. 내가 평생 켠 등불이야. 많은 사람들을 비춰주었지. 할머니는 평화로운 얼굴이었습니다. 이제 쉬어도 되겠지. 할머니는 조용히 눈을 감았습니다. 마을 사람들은 슬펐습니다. 할머니, 우리의 빛이 꺼졌어. 하지만 할머니의 정신은 살아있었습니다. 우리가 이어가야 해. 그래, 할머니의 뜻을 이어가자. 마을 사람들은 돌아가며 등불을 켰습니다. 매일 밤 달이 뜨면 등불을 켰습니다. 오늘은 내 차례야. 내일은 내가 할게. 등불은 계속 빛났습니다. 할머니가 계시던 때처럼 밝게 빛났습니다. 할머니 보고 계세요? 저희가 할머니의 일을 이어가고 있어요. 시간이 흘렀습니다. 할머니의 집은 기념관이 되었습니다. 달빛 할머니 기념관. 많은 사람들이 찾아왔습니다. 이곳이 그 유명한 곳이군요. 할머니의 등불이 여기 있었대요. 등불은 여전히 전시되어 있었습니다. 그리고 매일 밤 누군가 그 등불을 켰습니다. 할머니를 기억하며 길 잃은 이들을 위하여 마을에는 전통이 생겼습니다. 달이 밝은 날이면 모두 등불을 켜자. 할머니를 기리며 보름달이 뜨는 날이면 마을 전체가 환하게 빛났습니다. 우와, 정말 밝다. 마치 낮 같아. 그 빛은 멀리까지 퍼졌습니다. 산 아래에서도 보일 정도였습니다. 저 빛이 달빛 마을이야. 정말 아름답다. 사람들은 그 빛을 보며 희망을 얻었습니다. 저 빛처럼 우리도 누군가에게 희망이 되자. 그래, 서로를 비춰주며 살자. 할머니의 정신은 이렇게 이어졌습니다. 한 사람에서 마을 전체로 그리고 세상으로 퍼져나갔습니다. 오늘도 달빛 마을에는 등불이 켜집니다. 달이 뜨면 밤이 오면 누군가 등불을 켭니다. 길 잃은 이들을 위하여, 외로운 이들을 위하여, 희망이 필요한 모든 이들을 위하여. 등불은 오늘도 빛납니다. 할머니의 마음을 담아 달의 심장처럼 따뜻하게 말입니다. 그 빛은 사람들의 마음을 비춥니다. 어둠 속에서도 희망을 찾을 수 있게 말입니다. 할머니 고맙습니다. 당신의 빛은 영원합니다. 하늘의 달과 땅이 등불이 함께 빛납니다. 밤을 밝히며 마음을 비추며 희망을 전하며 말입니다. 달빛 마을의 할머니. 그분의 사랑은 오늘도 세상을 비추고 있습니다. 등불 하나로 시작된 작은 빛이 이제는 세상을 밝히는 큰 빛이 되었습니다. 그리고 그 빛은 영원히 계속될 것입니다. 누군가 그 정신을 이어가는 한 말입니다. 밤하늘의 달처럼 영원히 빛나며 말입니다. 제3장 별비 내리던 밤별 옛날 어느 산골 마을에 이상한 일이 벌어졌습니다. 가을 추수를 마친 어느 날 밤이었습니다. 오늘 밤은 뭔가 특별해 보여. 마을 이장이 하늘을 올려다보며 말했습니다. 왜요? 별들이 평소보다 밝고 많아. 저렇게 많은 별은 처음 봐. 정말 그러네요. 하늘에는 셀 수 없이 많은 별이 빛나고 있었습니다. 마치 박힌 것처럼 빼곡했습니다. 밤이 깊어갔습니다. 사람들은 하나둘 잠자리에 들었습니다. 그때였습니다. 쏴! 하늘에서 이상한 소리가 들렸습니다. 마치 비 내리는 소리 같았습니다. 비 오나? 한 할아버지가 창문을 열어봤습니다. 이게 무슨 일이야? 할아버지는 깜짝 놀랐습니다. 하늘에서 무언가 쏟아지고 있었습니다. 비가 아니었습니다. 별이었습니다. 작은 별들이 비처럼 하늘에서 떨어지고 있었습니다. 별이 떨어진다. 할아버지의 외침에 마을 사람들이 깨어났습니다. 무슨 일이에요? 밖을 보세요. 별이 떨어지고 있어요. 사람들은 황급히 밖으로 나왔습니다. 세상에. 모두 입을 다물지 못했습니다. 하늘에서 수많은 별이 쏟아지고 있었습니다. 반짝이는 작은 별들이 비처럼 내렸습니다. 이런 일이 있을 수 있나? 꿈인가? 한 아이가 손을 뻗었습니다. 별 하나가 손바닥에 떨어졌습니다. 따뜻해. 별은 작은 구슬만 했습니다. 은은하게 빛나고 따뜻했습니다. 저도 잡아보고 싶어요. 아이들이 뛰어나와 별을 잡기 시작했습니다. 우산 가져와야겠어. 누군가 소리쳤습니다.
우산으로 받으면 많이 모을 수 있어. 사람들은 집으로 달려가 우산을 가져왔습니다. 광주리도 가져왔습니다. 자, 받아보자. 우산을 펼쳐들자 별들이 우산 위로 떨어졌습니다. 톡, 톡, 톡. 별들은 우산 위에서 통통 튀었습니다. 그리고 우산 안에 모였습니다. 정말 신기해. 이렇게 많이 모이네. 마을 전체가 들썩였습니다. 모두 우산을 들고 별을 모았습니다. 할아버지, 이게 뭐예요? 글쎄, 처음 보는 일이구나. 마을에서 가장 나이 많은 할아버지도 놀라워했습니다. 100년을 살았지만 이런 일은 처음이야. 별비는 한 시즌 넘게 계속되었습니다. 하늘에서 끊임없이 별이 쏟아졌습니다. 언제까지 떨어질까? 몰라. 그냥 계속 모으자. 사람들은 광주리, 항아리, 자루까지 가져왔습니다. 별을 담을 수 있는 것은 다 가져왔습니다. 우리 집은 이만큼 모았어. 우리는 더 많아. 누가 더 많이 모았는지 자랑하기도 했습니다. 드디어 별비가 그쳤습니다. 하늘은 다시 조용해졌습니다. 끝났나 봐. 우와, 정말 많이 모았다. 마을 사람들은 모은 별을 살펴봤습니다. 반짝이는 작은 별들이 가득했습니다. 이걸 어디에 쓰지? 보물이 아닐까? 팔 수 있을까? 사람들은 의견이 분분했습니다. 그때 마을 무당 할머니가 나타났습니다. 여러분, 이건 하늘의 선물이에요. 선물이요? 그래요. 이 별들은 특별한 힘이 있어요. 무슨 힘이요? 무당 할머니가 설명했습니다. 이 별을 땅에 심으면 다음 해에 풍년이 든답니다. 정말요? 그래요. 옛날 옛적 우리 조상들도 별비를 맞은 적이 있대요. 그때 별을 심었더니 엄청난 풍년이 들었다고 해요. 사람들은 반신반의했습니다. 그게 사실일까? 한번 해보면 되잖아. 마을 이장이 결정했습니다. 좋아요. 우리 다 함께 별을 심어봅시다. 다음 날 마을 사람들은 밭으로 나갔습니다. 모은 별을 들고 말입니다. 자, 여기 한 알씩 심어보자. 별을 땅에 심었습니다. 별은 땅속으로 스며들었습니다. 신기하네. 땅이 별을 받아들여. 정말 풍년이 들까? 사람들은 반신반의하며 별을 심었습니다. 모든 밭에 골고루 심었습니다. 이제 기다려보는 수밖에. 겨울이 지나고 봄이 왔습니다. 싹이 이렇게 빨리? 신기한 일이 벌어졌습니다. 보통은 한참 있어야 싹이 나는데 별을 심은 곳에서는 벌써 싹이 났습니다. 정말 다르네. 별 덕분인가 봐. 싹은 무럭무럭 자랐습니다. 다른 해보다 훨씬 빨랐습니다. 이런 적은 처음이야. 올해는 정말 풍년이겠어. 여름이 되었습니다. 곡식들이 풍성하게 자랐습니다. 저것 좀 봐. 벼 이삭이 얼마나 크니. 콩도 주렁주렁 달렸어. 호박도 이렇게 커. 모든 작물이 예년보다 훨씬 잘 자랐습니다. 별의 힘이 정말 대단해. 하늘의 선물이 맞았어. 가을 추수 때가 되었습니다. 이야, 이렇게 많이 수확한 건 처음이야. 정말 대풍이네. 마을 전체가 풍년이었습니다. 쌀도 많고 콩도 많고 모든 것이 풍성했습니다. 별비 덕분이야. 하늘이 우리를 도와주신 거야. 사람들은 감사했습니다. 하늘을 향해 절을 올렸습니다. 감사합니다. 마을은 풍족해졌습니다. 모두가 배불리 먹을 수 있었습니다. 이웃 마을에도 나눠주자. 좋은 생각이야. 사람들은 풍년의 기쁨을 이웃과 나눴습니다. 우리 마을에 별비가 내렸거든요. 별비요? 이웃 마을 사람들은 신기해했습니다. 그래요. 하늘에서 별이 비처럼 내렸어요. 정말? 부럽네요. 소문이 퍼졌습니다. 저 마을에 별비가 내렸대. 그래서 대풍이 들었다지? 신기한 일이네. 1년이 지났습니다. 다시 가을이 왔습니다. 올해도 별비가 올까? 글쎄 어떻게 될까? 사람들은 기대했습니다. 하지만 별비는 오지 않았습니다. 별비는 작년뿐이었나 봐. 아쉽네. 하지만 땅은 여전히 좋았습니다. 작년에 심은 별의 힘이 남아 있었습니다. 올해도 수확이 괜찮아. 별의 힘이 아직 있는가 봐. 무당 할머니가 말했습니다. 별의 힘은 여러 해 지속된답니다. 정말요? 그래요. 3년은 갈 거예요. 정말로 그랬습니다.
이듬해도 그 다음에도 풍년이 들었습니다. 별비가 정말 큰 선물이었어. 하늘이 우리를 축복하신 거야. 마을 사람들은 그 일을 잊지 않았습니다. 해마다 추수 후에는 하늘에 감사제를 올렸습니다. 하늘이시여 감사합니다. 별비를 내려주셔서 감사합니다. 아이들에게도 이야기를 전했습니다. 옛날에 우리 마을에 별비가 내렸단다. 정말요? 그래, 하늘에서 별이 비처럼 쏟아졌지. 신기해라. 그래서 우리가 지금 이렇게 풍족하게 사는 거란다. 아이들은 눈을 반짝이며 들었습니다. 저도 별비 보고 싶어요. 언젠가 또 올지도 몰라. 그때를 위해 우산을 준비해 두렴. 마을에는 전통이 생겼습니다. 매년 가을 보름에는 우산을 들고 밖에 나가자. 혹시 별비가 올지 모르니까. 그래, 준비해야지. 해마다 가을 보름이면 사람들은 우산을 들고 밖에 나왔습니다. 하늘을 올려다보며 별비를 기다렸습니다. 오늘은 올까? 글쎄, 기다려보자. 대부분의 해에는 별비가 오지 않았습니다. 하지만 사람들은 실망하지 않았습니다. 언젠가는 또 올 거야. 그때를 위해 준비하는 거지. 세월이 흘렀습니다. 50년이 지났습니다. 그리고 어느 가을밤, 쏴아! 익숙한 소리가 들렸습니다. 이 소리는? 노인이 밖으로 나왔습니다. 50년 전 그 아이였던 노인이었습니다. 별비다. 별비가 온다. 하늘에서 다시 별이 쏟아지기 시작했습니다. 모두 나와요. 별비예요. 마을 사람들이 우르르 나왔습니다. 미리 준비해둔 우산을 들고 말입니다. 정말이네. 50년 만이야. 사람들은 신이 나서 별을 받았습니다. 톡톡톡. 별들이 우산 위로 떨어졌습니다. 이번에도 많이 모으자. 그래. 젊은 세대들은 처음 보는 광경에 놀랐습니다. 우와, 정말 별이 떨어져요. 어른들 말씀이 사실이었어. 노인은 눈물을 흘렸습니다. 다시 볼 수 있을 줄 몰랐는데. 할아버지, 우세요? 기쁜 눈물이란다. 평생 기다렸는데 다시 보게 되어서 말이야. 별비는 그날 밤 1시즌 넘게 내렸습니다. 마을 사람들은 모두 별을 모았습니다. 이번에도 풍년을 준비해야겠어. 응, 다음 해가 기대되네. 다음 날 사람들은 별을 땅에 심었습니다. 50년 전처럼 말입니다. 자, 정성껏 심자. 하늘의 선물을 소중히. 그리고 다음 해 정말로 대풍이 들었습니다. 별의 힘은 변하지 않았어. 여전히 신기해. 마을은 다시 풍족해졌습니다. 노인은 손자들에게 말했습니다. 이 별비를 기억하거라. 그리고 다음 세대에 전해주렴. 예, 할아버지. 언젠가 너희도 별비를 볼 날이 올 거야. 오늘도 그 마을 사람들은 가을 보름이면 우산을 들고 나옵니다. 오늘은 별비가 올까? 글쎄, 기다려보자. 하늘을 올려다보며 기다립니다. 별비는 언제 올지 모릅니다. 10년 후일지 100년 후일지 알 수 없습니다. 하지만 사람들은 준비합니다. 우산을 챙겨두자. 마음의 준비도 해야지. 그들은 믿습니다. 하늘이 때가 되면 다시 별비를 내려주실 것을 말입니다. 그리고 그 별로 또다시 풍요로운 삶을 살게 될 것을 말입니다. 밤하늘의 별들이 반짝입니다. 언젠가 그 별들이 비처럼 내릴 날을 꿈꾸며 말입니다. 별비 내리던 밤. 그것은 하늘이 주는 축복이었습니다. 그리고 그 축복은 준비된 자에게만 옵니다. 우산을 들고 마음을 열고 감사할 줄 아는 이들에게 말입니다. 오늘도 어딘가에서 누군가 우산을 들고 하늘을 봅니다. 별비를 기다리며 희망을 품고 말입니다. 그 기다림이 아름답습니다. 그 희망이 빛납니다. 별처럼 말입니다. 제사장 깊은 산골 마을에 작은 연못 하나가 있었습니다. 사람들은 그 연못을 가을 연못이라 불렀는데 유독 가을이 되면 연못 위로 애잔한 노랫소리가 들려온다 하여 붙여진 이름이었습니다. 옛날 옛적 이 마을에 춘삼이라는 젊은이가 살았습니다. 춘삼은 부모 없이 홀로 자라 마을 어귀에서 작은 밭을 일구며 살아가고 있었습니다. 가난하였으나 마음씨만큼은 금보다 귀하였고 얼굴 또한 제법 준수하여 마을 처녀들의 마음을 설레게 하였습니다. 어느 가을날이었습니다. 춘삼이 산에 나무를 하러 갔다가 연못가에서 한 여인을 만났습니다. 여인은 하얀 옷을 입고 연못가에 앉아 물을 바라보고 있었는데 그 모습이 마치 물 위에 떠 있는 달빛처럼 아름다웠습니다. 춘삼은 그만 넋을 잃고 말았습니다.
처녀 여기서 무엇을 하고 계시오? 여인이 고개를 돌렸습니다. 눈빛이 깊고 슬펐으나 입가에는 희미한 미소가 떠올랐습니다. 연못을 보고 있었습니다. 이 물이 참으로 맑고 고와서 매일 이곳에 옵니다. 그렇다면 이 근처에 사시는가? 예, 저 너머 마을에 살고 있습니다. 그날부터 춘삼은 날마다 연못을 찾았습니다. 여인 역시 날마다 연못가에 나와 춘삼을 기다렸습니다. 둘은 함께 연못가를 거닐며 이야기를 나누었고 어느새 서로에게 깊은 정을 느끼게 되었습니다. 이름이 무엇이요? 춘삼이 물었습니다. 연화라 합니다. 연못연의 꽃화입니다. 참으로 아름다운 이름이구려. 그대의 모습과 꼭 닮았습니다. 연화는 수줍게 웃었습니다. 그 웃음이 마치 연꽃이 피어나는 것 같아 춘삼의 가슴은 더욱 뜨거워졌습니다. 가을이 깊어갈수록 두 사람의 사랑도 깊어갔습니다. 춘삼은 연화에게 청혼을 하였고 연화는 기쁜 마음으로 이를 받아들였습니다. 혼례 날짜를 정하고 춘삼은 작은 집이나마 새롭게 단장하며 신부를 맞을 준비를 하였습니다. 그런데 혼례를 며칠 앞둔 어느 날이었습니다. 춘삼이 장에 다녀오는 길에 갑자기 비바람이 몰아쳤습니다. 하늘이 캄캄해지고 천둥이 요란하게 울렸습니다. 춘삼은 서둘러 집으로 돌아갔으나 비는 점점 더 세차게 내렸습니다. 사흘 밤낮을 비가 쏟아졌습니다. 온 산과 들이 물바다가 되었고 마을 사람들은 집 안에 갇혀 꼼짝도 할 수 없었습니다. 춘삼은 연화가 걱정되어 견딜 수가 없었습니다. 연화가 무사할까? 저 너머 마을은 더욱 깊은 산골이라 물난리가 심할 텐데. 비가 그치자 춘삼은 곧바로 연화가 산다는 마을로 달려갔습니다. 그러나 아무리 찾아도 그런 마을은 없었습니다. 마을 사람들에게 물어보아도 연화라는 여인을 아는 이가 없었습니다. 이상하다. 분명 연화가 저 너머 마을에 산다고 하였는데. 춘삼은 발이 닳도록 산과 들을 헤맸습니다. 그러다 문득 연못이 생각났습니다. 처음 연화를 만난 그곳, 두 사람이 날마다 만나던 그곳으로 달려갔습니다. 연못가에 도착한 춘삼은 그만 주저앉고 말았습니다. 연못이 사라져 있었던 것입니다. 사흘간 쏟아진 빗물이 연못을 덮쳐 둑이 무너지고 물은 모두 산 아래로 흘러내려 버렸습니다. 그 자리에는 진흙과 돌들만 남아있을 뿐이었습니다. 연화는 어디 있는가? 춘삼이 외쳤으나 대답은 없었습니다. 다만 바람만이 쓸쓸하게 불어올 뿐이었습니다. 그날 밤부터였습니다. 춘삼은 날마다 연못자리를 찾아가 연화를 불렀습니다. 비가 오나 눈이 오나 한결같았습니다. 마을 사람들이 말렸으나 춘삼은 듣지 않았습니다. 연화는 반드시 돌아올 것이오. 나는 여기서 기다릴 것이오. 한 달이 지나고 두 달이 지났습니다. 춘삼은 날로 수척해져 갔으나 연못자리를 지키기를 멈추지 않았습니다. 마을 사람들은 춘삼이 미쳐버렸다고 수군거렸으나 어느 누구도 그를 돌이킬 수는 없었습니다. 가을이 되었습니다. 어느 날 밤 춘삼이 연못자리에서 잠이 들었습니다. 그때 꿈에 연화가 나타났습니다. 춘삼, 나를 기다려 주어 고맙습니다. 연화, 그대는 어디 있었소? 나는 날마다 그대를 찾아 헤맸소. 연화는 슬픈 미소를 지으며 말했습니다. 나는 이 연못의 정령이었습니다. 오래전부터 이곳을 지키며 살아왔지요. 그대를 만나 처음으로 사랑이 무엇인지 알게 되었습니다. 그러나 연못이 무너지면서 나도 함께 사라질 수밖에 없었습니다. 그렇다면 그대는 이제 어디에 있소? 나는 물과 함께 흩어져 버렸습니다. 하지만 그대의 사랑이 나를 다시 불러내었습니다. 이제 이곳에 다시 연못이 생기면 나도 돌아올 수 있을 것입니다. 그렇다면 내가 반드시 연못을 다시 만들겠소. 춘삼은 그날부터 홀로 연못을 다시 만들기 시작했습니다. 무너진 둑을 다시 쌓고 돌을 날라 바닥을 고르고 물길을 내어 물을 모았습니다. 마을 사람들이 보다 못해 거들었으나 춘삼의 힘이 가장 컸습니다. 해가 바뀌고 다시 가을이 되었습니다. 마침내 연못이 제 모습을 되찾았습니다. 맑은 물이 가득 차고 둑에는 풀들이 돋아났습니다. 춘삼은 연못가에 앉아 물을 바라보았습니다. 연화, 이제 돌아오시오. 내가 그대를 위해 연못을 다시 만들었소. 그러나 연화는 나타나지 않았습니다. 춘삼은 실망하지 않고 날마다 연못가를 지켰습니다. 어느 가을밤이었습니다. 달이 밝게 떠오르고 연못 위로 은빛 물결이 일렁이고 있었습니다. 그때 연못 한가운데서 희미한 빛이 피어올랐습니다.
빛은 점점 커지더니 여인의 모습으로 변했습니다. 연화! 춘삼이 외쳤습니다. 그러나 연화는 물 위에 떠 있을 뿐 춘삼에게 다가오지 못했습니다. 춘삼 고맙습니다. 그대의 사랑으로 나는 다시 이곳으로 돌아올 수 있었습니다. 하지만 나는 이제 물과 하나가 되어 연못을 떠날 수 없게 되었습니다. 그렇다면 나도 함께 가겠소. 춘삼이 물속으로 뛰어들려 하자 연화가 손을 내저었습니다. 안 됩니다. 그대는 이곳에서 살아야 합니다. 다만 내가 그대를 위해 노래를 불러드리겠습니다. 가을밤마다 이 연못에서 노래를 불러 그대를 위로하겠습니다. 그 말을 남기고 연화는 물속으로 사라졌습니다. 춘삼은 연못가에 주저앉아 한없이 울었습니다. 그날 밤부터였습니다. 가을이 되면 연못 위로 아름다운 노랫소리가 들려왔습니다. 그 노래는 슬프면서도 따뜻하였고 듣는 이의 마음을 위로해 주었습니다. 마을 사람들은 그것이 연화의 노래라는 것을 알게 되었습니다. 춘삼은 그 후로도 평생 혼자 살았습니다. 다른 여인을 맞이하지 않고 날마다 연못을 찾아가 연화의 노래를 들으며 지냈습니다. 마을 사람들은 춘삼을 가엾게 여겼으나 춘삼은 행복해 보였습니다. 나는 날마다 연화의 노래를 듣고 있소. 이보다 더 큰 행복이 어디 있겠소? 세월이 흘러 춘삼이 늙었습니다. 어느 가을날 춘삼은 연못가에 앉아 연화의 노래를 듣다가 조용히 눈을 감았습니다. 마을 사람들이 달려왔을 때 춘삼의 얼굴에는 평화로운 미소가 떠올라 있었습니다. 그날 밤 연못 위로 두 개의 빛이 떠올랐습니다. 하나는 연화였고 또 하나는 춘삼이었습니다. 두 빛은 서로를 향해 다가가더니 하나로 합쳐졌습니다. 그리고 함께 노래를 부르기 시작했습니다. 그 후로 가을밤이면 연못 위에서 두 사람의 노래가 들려왔다고 합니다. 사랑하는 이를 기다리다 연못이 된 연화와 평생 그 사랑을 지킨 춘삼의 노래였습니다. 마을 사람들은 그 노래를 들으며 이렇게 말하였습니다. 참된 사랑은 죽어서도 사라지지 않는구나. 저 노래가 있는 한 두 사람은 영원히 함께할 것이다. 지금도 그 마을에 가면 가을 연못이 남아있다고 합니다. 그리고 가을밤이면 여전히 연못 위로 아름다운 노랫소리가 들려온다고 합니다. 사랑하는 이를 끝까지 기다린 연화와 춘삼의 노래가 바람을 타고 흘러간다고 합니다. 옛사람들은 그 노래를 들으며 이렇게 말하였습니다. 사랑이란 기다림이여, 기다림이란 사랑이로다. 그리하여 이 이야기는 대대로 전해 내려오며 사람들에게 참된 사랑의 의미를 일깨워주고 있습니다. 연못은 여전히 그 자리에 있고 가을이 되면 연화와 춘삼의 노래가 들려온다고 합니다. 여러분, 오늘 이야기는 어떠셨나요? 노을 아래 약속한 두 아이의 맹세, 달빛 마을의 등불, 별비 내리던 밤의 기적, 그리고 가을 연못의 슬픈 노래까지. 모두 지나간 계절 속 이야기지만 그 안엔 여전히 사람의 온기와 약속의 향기가 남아 있습니다. 시간은 흘러가도 마음에 남는 이야기는 사라지지 않죠. 노을이 물들고 달이 떠오르는 밤마다 그때의 속삭임이 다시 들려옵니다. 오늘도 고요한 밤, 당신 마음에도 작은 등불 하나 켜지길 바랍니다. 잠이 잘 오는 옛날 이야기 계속됩니다. 좋아요와 구독으로 다음 이야기에서 다시 만나요.